365 มื้อที่เฮาผ่านมาโคตรมีค่าเลยว่ะ หลายสิ่งหลายอย่างของชีวิตมันเปลี่ยนแปลงไปภายในปีเดียว บางเรื่องราวกว่าสิผ่านมาได้ บ่ตายกะบุญปานใดแล้ว บางคนหายไปในปีนี้ บางคนเข้ามาในชีวิต เปลี่ยนไปตามกาลเวลา ขอบคุณเด้อชีวิต ที่พาก้าวย่างผ่าน 365 มื้อมาได้ ขอบคุณทั้งสิ่งที่ดีแล้วก็บ่ดี ขอบคุณความผิดหวัง ความเสียใจ ฮ้องไห้บ่สมหวัง ที่เฮ็ดให้เฮาจื่อจำเรียนรู้ความผิดพลาด ปรับปรุงเปลี่ยนแปลงเส้นทางชีวิต ขอบคุณคนบางคนที่เฮ็ดให้เฮาฮู้ว่า มิตรภาพบ่ได้ขึ้นอยู่กับเงินอย่างเดียว แต่มันขึ้นอยู่กับความจริงใจ ขอบคุณร่างกายหัวใจ ที่พาเฮาผ่านพ้นสุขทุกข์ร้อนหนาว จนผ่านอีกปี ขอบคุณอีพ่ออีแม่ พ่อตู้แม่ตู้ ที่คอยเป็นกำลังใจ ยึดเหนี่ยวความรู้สึก บ่ว่าสิล้มปานใดเจ็บปานใด เฮาก็ลุกขึ้นมา สู้เพื่อคน